హలో అండి, అందరికీ నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ శ్రీ వారాహి కిచెన్. ఇవాళ మన ఫస్ట్ సెగ్మెంట్ సింపుల్ ముగ్గులు రంగోలీ. ఇవాల్టి మన ఫుడ్ సెగ్మెంట్లో మనం చూడబోయే రెసిపీ చికెన్ బిర్యానీ. చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు చికెన్ బిర్యానీని ఇష్టపడని వాళ్ళు ఎవరూ ఉండరు. అలాంటి చికెన్ బిర్యానీని ఎన్నో వెరైటీస్గా మనం చేసుకోవచ్చు. అందులో ఒక డెలిషియస్ వెరైటీని ఇప్పుడు చూద్దాం. బిర్యానీలోకి ముందుగా నేను 2 కప్స్ రైస్ తీసుకుంటున్నాను. ఈ 2 కప్స్ రైస్ని కడిగేసేసి నీళ్లు పోసి పక్కన పెట్టేసుకోవాలి. చికెన్ బిర్యానీకి నేను 1/2 kg చికెన్ తీసుకున్నాను. మీడియం సైజ్ ముక్కలు కానీ కొంచెం పెద్ద ముక్కలు కానీ కొట్టించుకోండి. దీన్ని నేను శుభ్రం చేసేసి పసుపు, తగినంత ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్ వేసి మ్యారినేట్ చేసేసి 1 అవర్ ఫ్రిడ్జ్లో పెట్టాను. మినిమం 1 అవర్, మ్యాక్సిమం 2 అవర్స్ పెట్టుకోండి. 2 పెద్ద సైజు ఉల్లిపాయలు సన్నగా తరిగి పెట్టుకున్నాను. 5 పచ్చిమిర్చిలు తీసుకున్నాను. చిన్న టమాటోలు అయితే 4 తీసుకోండి, పెద్ద టమాటోలు అయితే 3 తీసుకోండి. 10 లవంగాలు, 3 దాల్చిన చెక్క ముక్కలు, 2 యాలకులు, 1 బిర్యానీ పువ్వు, 3 బిర్యానీ ఆకులు, అల్లం వెల్లుల్లి పేస్ట్, పుదీనా కొత్తిమీర తరిగి పెట్టుకున్నాను నీళ్ళలో వేసి, గల్లుప్పు, పాలు, పెరుగు, కారం, పసుపు. ఇప్పుడు పొయ్యి వెలిగించుకొని ప్యాన్ పెట్టుకుంటున్నాను. ఇందులో నేను 5 టేబుల్ స్పూన్స్ ఆయిల్ పోసుకుంటున్నాను. చికెన్లో ఆల్రెడీ ఆయిల్ సబ్స్టెన్స్ ఉంటుంది కాబట్టి చికెన్కి ఆయిల్ తక్కువ పడుతుంది, చూసి పోసుకోవడమే. 5 టేబుల్ స్పూన్స్ పోసుకొని నూనె కాగిన తర్వాత లవంగం, దాల్చిన చెక్క, యాలకులు, బిర్యానీ పువ్వు, బిర్యానీ ఆకు అన్నీ వేసేసి అవి వేగాక ఇప్పుడు మనం ఉల్లిపాయలు వేసేసుకుందాం. ఉల్లిపాయ, పచ్చిమిర్చిలు వేసేసుకోవాలి. ఉల్లిపాయలు మంచిగా వేగనివ్వాలి. ఉల్లిపాయలు బాగా వేగాయి. ఇప్పుడు మనం చికెన్ యాడ్ చేసేసుకుందాం. ఇందులో చికెన్ యాడ్ చేసేసుకుని ఒకసారి మొత్తం అంతా కదిపేసుకుని మూతేసి మీడియం ఫ్లేమ్లో పెట్టండి. ఈ గ్యాప్లో మనం అన్నం ఉడికిచ్చేసుకోవాలి. దానికి మనం ఇంకొక పొయ్యి మీద ఎసరు పెట్టుకుంటున్నాము. అన్నం వార్చుకుని బిర్యానీలోకి వేసి దమ్ వేస్తున్నాం. దానికి మనం నీళ్లు పెట్టుకున్నాము. ఈ చికెన్ మనం కదుపుకుంటూ చికెన్లో నీళ్లు ఊరుతాయి. మనం ఇందులో పసుపు, ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్ ఆల్రెడీ వేసేసాము.
ఇంకొంచెం పడుతుంది అనుకుంటే కనుక మళ్ళీ కొంచెం పసుపు, కొంచెం అల్లం వెల్లుల్లి పేస్ట్ కావాలంటే యాడ్ చేసుకోవచ్చు. ఇప్పుడు మనం పెట్టిన నీళ్ళు ఎసరు కాగిందని చూద్దాము. ఎసరు కాగిపోయింది. ఈ స్టేజ్లో మనం బియ్యం వేసేసుకోవాలి. బియ్యం వేసుకొని మూత పెట్టేసుకోండి. ఇప్పుడు చికెన్ సగం ఉడికిపోయింది. మనం అడుగంటకుండా తిప్పుకుంటూ ఉండాలి. అలా తిప్పేసుకొని మనం తరిగి పెట్టుకున్న పుదీనా కొత్తిమీర వేసేసుకోవాలి. అవి కొంచెం మగ్గనివ్వాలి. పుదీనా కొత్తిమీర కొంచెం మిక్సీ జార్లో కూడా వేసుకుని టమాటోలు డైరెక్ట్గా వేసేసుకోవచ్చు బిర్యానీలోకి. టమాటాలు ఇష్టపడిన వాళ్ళు, చిన్నపిల్లలు ఎవరైనా తినరు అని అనుకున్న వాళ్ళు అయితే టమాటోని క్యూరీ చేసి అందులో పోస్తే గ్రేవీ అవుతుంది. లేదంటే డైరెక్ట్గానే టమాటా ముక్కలు వేసేసుకోవచ్చు. నేను ఇప్పుడు క్యూరీ చేసేసి చికెన్లోకి వేస్తున్నాను. ఇప్పుడు ఈ స్టేజ్లో మనం తీసి పెట్టుకున్న ఒక చిన్న గిన్నెడు పెరుగు, ఒక గ్లాస్ పాలు పోసేసుకోవాలి. అందులో మొత్తం అంతా కదిపేసుకుని కొంచెంసేపు మూత పెట్టి మగ్గనివ్వాలి. ఇప్పుడు మనం రైస్ ప్రాసెస్లోకి వెళ్ళిపోదాం. ఇప్పుడు బియ్యంలోకి ఒక టేబుల్ స్పూన్ ఉప్పు వేసుకుంటున్నాను. అన్నంలో కూడా ఉప్పు పడితే బిర్యానీ టేస్ట్గా ఉంటుంది. అందుకోసమని మనం బియ్యంలోకి ఉప్పు వేస్తున్నాము. సాల్ట్ వేసుకునే వాళ్ళు సాల్ట్ యాడ్ చేసుకోండి. బియ్యం సగం ఉడికితే సరిపోతుంది. అంటే మనం రైస్ని పట్టుకున్నప్పుడు రెండుగా విరిగితే చాలు. ఆ స్టేజ్లో వార్చేసుకోవాలి. బియ్యాన్ని మెత్తగా ఉడికించనక్కర్లేదు. ఎందుకంటే మనం దమ్ వేసుకుంటాం కాబట్టి బియ్యం చూసినప్పుడు పలుకు రెండుగా విరిగితే చాలు. మనం దాన్ని దమ్ వేసుకున్నప్పుడు మిగతాది కుక్ అయిపోతుంది. అన్నం పర్ఫెక్ట్గా ఉడికిపోయింది. ఈ స్టేజ్లో మనం వార్చేసుకోవాలి. ఇప్పుడు మనం చికెన్ ఉడికిందని చూసుకోవాలి. అందులో మనం వేసిన ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్ సరిపోయిందని చూసుకోవాలి. ఏది సాలేదని అనిపిస్తే దాన్ని యాడ్ చేసుకోవాలి. గ్రేవీ కొంచెం సాల్టీగా ఉండేలాగా చూసుకోవాలి. అప్పుడే మనం రైస్ వేసి కలిపినప్పుడు పర్ఫెక్ట్గా సరిపోతుంది. చికెన్ ఉడకలేదని అనిపిస్తే కొంచెం వాటర్ యాడ్ చేసి చికెన్ని మగ్గనివ్వాలి. గ్రేవీ ఈ కన్సిస్టెన్సీలోకి వచ్చే వరకు మగ్గనివ్వాలి. ఈ కన్సిస్టెన్సీకి వస్తే బిర్యానీ రైస్ వేయటానికి రెడీ అయిపోయిందని అర్థం. ఈ స్టేజ్లో మనం రైస్ని లేయర్గా వేసుకుని మొత్తం అంతా గ్రేవీకి కలిసేలాగా కలిపేసుకుని దమ్ వేసుకోవాలి. ఇప్పుడు రైస్ మొత్తం నేను ఇందులో యాడ్ చేసేసుకుంటున్నాను. యాడ్ చేసేసుకుని గ్రేవీ మొత్తం రైస్కి పట్టేలాగా మొత్తం అంతా కలిపేసేసి మూత పెట్టేయాలి. అడుగు నుంచి మొత్తం అంతా తిప్పుకుంటూ నిదానంగా మొత్తం అంతా కలిపేసుకోవాలి. ఈ రకంగా మొత్తం కలిపేసుకుని మొత్తం అన్నం అంతా దగ్గరికి చేర్చి మూత పెట్టేసి సిమ్లో పెట్టి పావుగంట దమ్ వేయాలి. పావుగంట దమ్ వేసాక పొయ్యి కట్టేసుకోవాలి. ఈ టైంలో మనం రైతా రెడీ చేసేసుకుంటే బిర్యానీ అవ్వంగానే సర్వ్ చేసేసుకోవచ్చు. బిర్యానీ రెడీ అయిపోయింది. ఇప్పుడు సర్వీసింగ్ బౌల్లోకి తీసేసుకుందాం. రైతా కూడా రెడీ చేసేసాను. చాలా ఎక్సలెంట్గా, డెలిషియస్గా, టేస్టీగా ఉంటుంది చికెన్ బిర్యానీ. తప్పకుండా ట్రై చేయండి. మీ అందరికీ ఎలా వచ్చిందన్నది కామెంట్ సెక్షన్లో తెలియజేయండి. ఇవాళ మన టిప్ సెగ్మెంట్లో మనం చూడబోయే టాపిక్ పొడిదగ్గు. పొడిదగ్గు మొదలైతే మనం ఎన్ని కాఫ్ సిరప్ వాడినా 1 నెల వరకు కూడా దగ్గు తగ్గదు. అది మన నిద్రని డిస్టర్బ్ చేస్తుంది. అలాంటప్పుడు ఒక 3 రోజుల పాటు రాత్రి నిద్రకి వెళ్ళే ముందు పాలల్లో చిటికెడు పసుపు కలుపుకొని తాగాలి. అలా చేస్తే మంచి ఉపశమనం ఉంటుంది. ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే
లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్లో పెట్టండి. అప్పుడే నేను పెట్టే వీడియోస్ ఫర్దర్ నోటిఫికేషన్స్ మీకు వస్తాయి. దిస్ ఇస్ తిలక. థ్యాంక్ యూ ఫర్ వాచింగ్.